ఇక్కడైతే బాగా విపరీతమైన వర్షం పడుతుంది. ఎక్కడ ఏ ఊరు చెప్పింది? మా డాడీ వాళ్ళ ఊరు. ఒకసారి నువ్వు చూసుకోవడం కదా. విపరీతమైన గాలి, దుమ్ము, వర్షం, ఈ చెట్టే పడిపోయేలా ఉందండి. అంత విపరీతమైన గాలి దుమ్ముతో వర్షం పడుతుంది. వామ్మో, చూడాలి. అయ్యో, ఎంత ఘోరం అంటే అంత ఘోరంగా ఉంది వాతావరణము. మేము ఇంటికి ఎలా వెళ్ళాలో ఏమో. ఆగండి. సో ఇంటికి వెళ్ళే దారి మధ్యలో మాకు ఒక పని ఉంది. ఇక్కడ ఆగాము మేము. వాతావరణం అయితే ఇలా ఉంది. మేము ఇంటికి వెళ్తామో వెళ్ళమో చదువుతాను. ఫుల్ వీడియో వచ్చేసి మన యూట్యూబ్ ఛానల్లో పెడతాను. ప్లీజ్ వాచ్ అండ్ సబ్స్క్రైబ్. వర్షం స్టార్ట్ అయింది. వర్షం